হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালে নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবক চাবানা মনসিল মোর হাবি বেইবুনি মালক মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌওদিক য়ারিপেইত বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। হমা জানাইলু খুড়ি। হাই। হবাই আসত? আসু খুড়ি, তিতে? মিও আসু। চলের নি। এহান অটো ট্রান্সলেশন ঔহান করিয়াও কানা নার। অটো ট্রান্সলেশন ঔহান করিয়াও মে উল্টা পুল্টাই নিকুলের। হ্যাঁ, কি গাড়িগো দেহুয়ার? হাই, মানে? হ্যাঁ, আজি ভিডিওহান অফ না করেছি। অফ করতে ওখানে পিছে দে। হ্যালো। মা, কিতা মাতেছিলে? হাই, খুড়ি। ওইটা ঠিক, হাই, হাই, ওই। হাই, এলিনা তেলমা। ঠিক অইল। খুড়ি, আজি তোরকা নুয়া স্টোরিহান লো আইলিতা মারছে স্টোরি। রিয়েল স্টোরিহান। হাই। ওয়াচিং। মোর ইমা মোরে মাতেছিলি, মাতেছিলি হান। তোর ইমাই তোরে মাতেছিলি হান। This happened in 1970s or early 1980s, okay. She was one of the survivors. আচ্ছা। A man from her village was a stout devotee of Ma Kali. Oh. আমার মানুগো। He was upset over the fact that Ma Kali's puja was not conducted for years. High খুড়ি, আমার মানুগো, ও আচ্ছা। না, আমার মানুর ভিতরে কালীর ভক্ততে কম নাই হনকা। শিব ভক্ত নিয়াম পাসি, কালী ভক্ত হনকা। হাই খুড়ি, ওহানরকা গাঙে পূজা নাও করেসি, আচ্ছা। He also had some mental issues. High, ওহান নাই। মেন্টাল ইস্যুস থানাই লাগতই। Because of his past. High, ওটি নাই। ওকে। He was married with three children, all below the age of 7. আচ্ছা। So, being upset over the issue of ignorance of Ma Kali, he fought the villagers. But everybody ignored or avoided his words. Back then, our villagers had craze for football. আচ্ছা। We have a very nice football ground nearby, around 20 minutes away from this village. There was a football tournament happening on the ground. It was the final. And everybody, man and woman, went to watch the final game. So the village was almost empty except for a few elders and women with young children. Just 2 days before the final, this man went missing. আচ্ছা। And coincidentally, on that day, he came back looking like a wild animal. Oh. His wife was surprised to see him, but she gave him a meal. While eating, he went into an argument with his wife over some, Ish Ram, petty issues. And right there, he slashed the head of his, Ish Ram, child with a weapon. He was looking like a man possessed, Ish Ram. Wife was terrified, so she ran trying to save her other children. Ish Ram. Hey, Nina, Hunia. But he caught her and another child, killed the child, no, and then his wife drank their blood. Oh, Baba. And, আচ্ছা, Now he started attacking the villagers and killed another old man. ও বাবা, এতা হাবি করতে মানু তাই কিতা না করতারা মানে। খুড়ি মা, you forgot the village was empty. Because of football match, hi. ও আচ্ছা, আচ্ছা। High, high. ও সুযোগ ওয়ানা কসে তার। There was barely anybody young enough to stop him. High, নুঙেই নালাগেসে। কিতা, কিতা, কিতা করো। A young boy cycled his way to the ground, but even that took like 45 minutes. আচ্ছা, now for 45 minutes it's hell now. Jharna De liked, thank you, Jharna. After attacking others, he came to my nani's home. On আছে, ঠিক আছে ঝর্ণা। Fortunately, it was a pucca house. Like, okay, Jharna. On আছে, ঠিক আছে। So he was not able to break it easily. My nani asked my mother to hide inside a rice bag. Oh. And hold the bag. না। From outside, he was shouting to let him in. আচ্ছা। But my nani did not open the door. Then he found another victim and attacked him. Ish. After some time, the villagers came back. A lot of people had to hold him back. He was hospitalized and sent to asylum. But his family was killed that day. Ish Ram. This happened 45 years ago. ও বাবা। য়ারিহান হুনিলে, and I like this story a lot. কিয়া? অনাছি, হ্যাঁ। ঝর্ণা, some say he was possessed by মা কালী। না, না। Some say he was a madman. মানে ঠিক, মা কালীয়ে মানু মারে দিতাম। ঔহানতে কল্পনাহান নাই। দিদিভাই, করবী দিদিভাই মতন দিদিভাই হয়ে গেলে খুব ভালো লাগবে। হ্যাঁ, ঝর্ণা, তুমি বিকেলেও এসছিলে তো। মানু মাত্তারা মা কালীরে কি প্রসন্ন করানিরকা বলি দেনা লাগে, এতা আপ্পানে কথা। এতা একদম আপ্পানে কথা। ঔ গাঙর মানু মা কালীরে অপনাম করেছে, অপমান করেছে। ঔহানর কাছে, না, না। হাই করি, একদম না করি, আচ্ছা। কিন্তু হরিফিক ইসে, হাই হান, হরিফিক না। খালকরলে ডরি লাগে। খুড়ি, তোকে শুনিয়া একদম ডিপ্রেস হয়ে যেত নাকি তা? না, না। এসারে য়ারি শুনে শুনে নি আপা। এবাকাও অর সাথে। আকতাই দৌ পানারকা বুলিয়া, হাবিহান মরতারা, এই কিতা কিতি য়ারি। একরকম পাগলামি। তার তো পাগলামি কথা থাকে। অন আছি। হ্যাঁ, হ্যাঁ। ও কৃষ্ণ। হ্যাঁ, রবিন ভাই চলে এসেছে। 4 লাইক দিয়ে চলে এলাম দিদি ভাই, 8:40-এ এলাম। হ্যাঁ গো রবিন, ভালো আছো? হ্যাঁ দিদি ভাই, আমি ভালো আছি। আচ্ছা, রোমা চলে এসেছে। হ্যালো রোমা, ভালো আছো? আমাকে নীল দাও দিদি ভাই। হ্যাঁ, ঠিকই বলছো, নীল দিচ্ছি। Good evening. হ্যাঁ গো রোমা, গুড ইভিনিং। রোমা দিদি ভাই, তোমার বড় ভিডিও দেখে বন্ধু করে নিয়েছি। দিদি ভাই, কমেন্ট পেয়েছো? কেমন আছো দিদি? ভালো আছি গো রুমা, তুমি কেমন আছো? রুমা অনেক অনেক ভালোবাসা দিচ্ছে। রবীন দাদা, তুমি কোন আইডিতে বন্ধু করেছো? হ্যাঁ, রবিন, তুমি কোন আইডিতে বন্ধু করেছো গো? লাইক ডান, হ্যাঁ, thank you. তোমার নাম কি দিদি? আচ্ছা, রবিন বলছে, আমি এই আইডি দিয়ে বন্ধু করেছি দিদি ভাই। কমেন্ট পেয়ে যাবে দিদি ভাই। তোমার স্বামী বিবেকানন্দের পোস্টে আমি ভালোবাসা জানিয়ে এসেছি। তোমার নাম কি দিদি? হ্যাঁ, দিদি ভাইয়ের নাম তপতি দিদি ভাই। রবি দাদা, আমি তো স্বামী বিবেকানন্দের পোস্ট দিইনি। ও আচ্ছা। আচ্ছা, তপতি দিদি, হ্যাঁ। ঋত্বিকা রূপসা একটা পোস্ট ছিল স্বামী বিবেকানন্দের উপর। ঋত্বিকা রূপসার পোস্টটি কি তুমি বন্ধ করেছো? হ্যাঁ, আবার একবার দেখে নিলে পারে। সরি দিদিভাই, ভুল হয়েছে, আমি রুমা বাসুকে বন্ধ করেছি। হ্যাঁ, হ্যাঁ তো, দুজন। একজন হচ্ছে রুমা বাসু, আরেকজন হচ্ছে রুমাস রান্নাঘর। আচ্ছা, রুমা বাসুকে বন্ধ করেছে। ওয়েট, অন্য ফোন দিয়ে আমি এখনই তোমাকে বন্ধ করে নিচ্ছি দিদিভাই। হ্যাঁ, বন্ধ করে নিলেই ভালো। রবিদা, তোমার সঙ্গে আমার বন্ধু আছে। আচ্ছা। রুমা, রান্না করেছ? রাতের রান্না? আজকে আমার রান্না থেকে ছুটি। রান্না করবো, সবজি কাটছি। হ্যাঁ। ভালো, তোমার আজকে রান্না হয়ে গেছে? হ্যাঁ, না, হয়ে গেছে না, আমাকে রান্না থেকে ছুটি দিয়েছে, কেউ করবে। হ্যাঁ, আমি রান্না করবো, সবজি কাটছি। হ্যাঁ গো, রান্না তো করতেই হবে। ভালো, তোমার আজকে রান্না হয়ে গেছে। রান্না হয়নি, একটু ছেলে আসবে, ও বলছে আমাদের রান্না করে খাওয়াবে। ঠিক আছে, খাওয়াও। তোমার তো রান্না হয়ে যায়, শুধু ভাত করার বাকি থাকে, ভাত আর রুটিটা। ও আমার কর্তামশাই রুটি খায়, তো রুটিটা আর ভাতটা থাকে। আছে। হ্যাঁ, রুমা থাকো, আজকে আমারও টায়ার্ড লাগছে। বিকেল অনেকে এসেছিল। রবি আছে, রুমা আছে, অনেক ভালোবাসা দিচ্ছে। দিদি, একটা গান শোনাও। আজকে আমারও টায়ার্ড লাগছে। মাই হেরিগো শয়নে স্বপনে তাম্বুর রাঙা বয়ানে, তাম্বুর রাঙা বয়ানে, একি অপরূপ রূপ মাধুরী, একি অপরূপ, অপরূপ রূপ মাধুরী, বসন্ত সম বিরাজে। আমি যামিনী, তুমি শশী হে। ভাটিছ গগন মাঝে। আমি যামিনী, তুমি শশী হে। ভাটিছ গগন মাঝে। বিম্বিত যেন লাজে। আমি যামিনী, তুমি শশী হে। গগন মাঝে। খুব ভালো লাগছে দিদি ভাই, অসাধারণ কণ্ঠ, সুন্দর কণ্ঠ। অ্যান্টনি ফিরিঙ্গি, মান্না দে, হ্যাঁ, মান্না দে গান, খুব সুন্দর গান। তুটিল আগল নিখিল পাগল। আমার অত্যন্ত প্রিয় গান দিদিভাই। হ্যাঁ গো, খুব ভালো লাগে গানটা। সর্বসহা দিল আগল নিখিল পাগল। সর্বসহা আজি সর্বজয়ী। তিমির বিদারী অলখ বিহারী কৃষ্ণ মুরারি আগত। তুটিল আগল নিখিল পাগল, সর্বসহা আজি সর্বজয়ী। তিমির বিদারী অলখ বিহারী কৃষ্ণ মুরারি আগত। বহিছে উজান অশ্রু যমুনায়, হৃদি বৃন্দাবনে আনন্দ ডাকে আয়। বহিছে উজান অশ্রু যমুনায়, হৃদি বৃন্দাবনে আনন্দ ডাকে আয়। যশোদা বসুধা স্নেহ ধার উথলায়। যশোদা বসুধা স্নেহ ধার উথলায়। কালো রাখাল নাচে থইতা থই। কালো রাখাল নাচে থইতা থই। তিমির বিদারী অলখ বিহারী কৃষ্ণ মুরারি আগত। কৃষ্ণ মুরারি আগত। ঝর্ণা দিদিভাই, এটাই কি তোমার মেইন আইডি? ঝর্ণা, শুনতে পাচ্ছ? ঝর্ণা অন আছে তো, শুনতে পাচ্ছি কিনা জানি না। রুমা আছে, রুমা রান্না করছে। কি গরম! এখন ওগুলো জ্বলছে পুরো, আমরা সামনে দাঁড়িয়ে যাবি। চামড়াটা পুরো। এমনিতে দিলাই পয়সা, শেষে অহান হমা দিলাই। তারপরে আরতা কিতা কিতা দিছে, তেমনি রোহিঙ্গা আর জামা দিলা। যেতা যেতা পয়সা আহেছে, আর যত দক্ষিণা, এতা হাবি মিলিয়া তুমি জমা করিয়া ওই মন্দিরত যাবে। তুমি পাঠ করলে পাঠর পয়সা না লবি। আমার গুরুদেব গই, ওই আমার গোপাল দাস বাবাজিয়ে পয়সা শুভরাত্রি দিদি ভাই, আমি এখন আসছি, আবারও দেখা হবে নিশ্চয়ই। আচ্ছা, সবাইকে টাটা, রবিন বলছে। ঠিক আছে, ধন্যবাদ জানাই সবাইকে। আমিও আজকে শেষ করব এখানে।